เจ้าแจ่วอันนี้ นี่ เนี่ยแจ่ว หัวใจมัน เฮ็ดด้วยหยัง มา ผมชวนฮะ กินสดๆเลยนะ อันบ่ได้ อันนี้ไม่กล้ากินเลย กล้ากิน กล้ากินเลย พอได้มาสอนแพทย์ไม่ได้มาสอนไม่กล้ากิน โอ้ พอดีละ อันนี้เด้ อันนี้เด้ สุกแล้วบ่ สุกแล้วนี่กะ เอ้ย เอาสองพริกเลย ไปปะ เอาเหล้านะ เอาเหล้าบ่ แอ่วมา แอ่วมา โอ้ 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 อ้าว ตอนนี้ก็มาฮอดแล้วพี่น้อง นี่ มาฮอดเฮือนนั่น สาวสีทาเพิ่นแล้ว ตอนนี้เขาเจ้าอันกำลังโคนี่นะ กำลังโคงัว ตามเบิ่งนี่น่าจะซอย พอดีซอยเฮ็ดอยู่เฮ็ดกินอยู่เนาะ มาปั๊บ ปั๊บเขาเฮ็ดกินบ่าวคำสูนก็ได้ โอ้ เบิ่งน่าจะหลายคนอยู่ ยูทูบเบอร์อัน ทีมงานยูทูบเบอร์น่าจะมาหมดนะ เกือบหมด เห็นหน้าหมดทุกคนเลย บ่าวคำสูนเหลียวเบิ่งนี่ ไป สิเข้าไปเบิ่งบรรยากาศนำกัน ว่าเขาเฮ็ดอยู่เฮ็ดกินแบบเลอ หลายคนมาครบแล้วบ่ อันนั้นก็ถือว่าหลายคนอยู่ เพราะว่าเชิญทั้งครูอาจารย์เพิ่น เพราะว่าครูอาจารย์มันก็อยู่ เคยอยู่นี่นะ เชิญแขกมาร่วมกินเลี้ยงปีใหม่พี่น้อง นายพรานไปเสี่ยวมันก็ถือถ้วยผักถ้วยแจ่วอยู่ อาจจะเฮ็ดแล้วมัน นี่ทีมงานยูทูบเบอร์ก็ ทีมงานนายพรานดอนกำลังโหสุม เขาเฮ็ดแล้วมาแล้ว มีแต่เฮ็ดอยู่เฮ็ดกินบัดนี้ ซี้นกะ ซี้นงัวกะงัวใหญ่เติบพี่น้อง ตามเบิ่งนี่ได้ บ่าวคำสูนมาบ่ทันตอนเขาเชือด ตอนเขาเฮ็ดโคนะ มีแต่มาทันตอนเขากินเลย กำลังโหสุมอยู่เลยเด้นี่แถวนี้ เอาแบบคำใหญ่วะ ตอนโหสุม ซอยจุ นั่นเดี๋ยวกินนี่ได้แซ่บเลย นั่น สับปัดสันนี่ สุดๆ เอ้ย สุดๆ เลยนี่ ดีกองยะเลยมัน กองมันหลายเลย มือนี่ มือนี่คือจากดำๆ เนาะ ดำบ่ โอ้ย ดำ ดำจริงว่ะได้ ซักแห้งมาจากมือละ นั่นเดี๋ยวกินแซ่บ สูตรบัง ผมครับน้อง เฮ้ย ตอนนี้แซ่บนี่ ผู้ซอยเพิ่นไปกินยังไง ผู้ซอยเพิ่นไปกินยังไง ผู้ซอยนะ ข้างงานได้นี่เนาะ มาแต่เฮิงแล้วบ่ คำเดียวไม่ได้ มาแต่เฮิงแล้วบ่ มาแต่เช้านี่ เช้านี่ ไปกินคำเดียวนี่ ไปกินคำเดียว ไปกินคำเดียว นั่งเบิ่งหมู่แล้ว โอ้ ปลาประชิบล่ะ เอาแม่โตนะ เอาแม่ เจ้าบีบ่ เจ้าพีนี่ เจ้าพีแหละ บีบ่มี บีหาย โอ้ ท่านทุกข์อยู่ตัวนี้ เอาพักก่อน มาเด้อ ที่ทุกคนนั่งกินกัน เลยว่าละมอน จดจ้าดขนาด แล้วแต่งานดอกกับโปรพี่โลเนาะ โอ้ย แนวกินน่ะ ค่อยน่ะฮู้จักขนาดนั้น กับมีนฮวานชื่อได้นี่นะ เบิ่งนี่ โอ้ โอ้ ตักเล่น มาแต่เขาป่าเขาดงเนาะ กิน เออ ปีนี้ปีตุ้ยปีพี่เออ มาทางนี้นะ เบ้าปองว่าควายตุ้ยจนตาหิบว่ะ ควายมัน กินบ่ควายมัน กินบ่ควาย จุ่มทางนี้นะ งาน ทางดิบทางซุป ตอนนี้มาควายนะ ตัวเดียวอันเดียวมันบ่ ไปเชื่อละ มาหลายทางนี้ทางนี้ คักขนาดเนาะ ตัวเลยคักเลยเนาะ ตัวนี้ดิ ช่อยเอ็นนี่ แท้นะ คันแท้บ่ปะเลอแล้วคันแท้ กินมาเลย ตัวนี้เต้เลยปันเลย ช่วยด้วย หาย เอาหมดไปเลย ว่าดอกก็ย่ำยากแล้ว นี่ มา กี่นะ เออ นี่ โอเค กูอ่านนะ โอ้ พามาชี้เพิ่นนะ มาแล้ว จอดมาแล้ว พามาชี้มวยเฮ็ด ลำลำลำละ เฮ็ดจนเมื่อย ถ้าปันไม่เฮ็ด ไม่เฮ็ดไม่ได้เพิ่ม ฉะนั้นมันหายอีกแล้ว อำลำ ผมอำลำ เราหายแล้วเนาะ เดี๋ยวนะครับ ไม่เฮ็ดไม่ได้กัน นั่นแหละ ด่าเราเลยอะ เดี๋ยวนะฮะ มันก็ กินนะ พักไปนำเลย มาเร็วกันหน่อยเด้อ โอ้ย เป็นตาแซ่บเลย นี่ทางพี้เด้ หอยเยอะจะได้กิน ซอยจุ๊คักแฮงบ่ หอยมาเถิงแล้วบ่เนี่ย มีเถิงไปเลย เฮ็ดโค้ไปเลยแล้ว แล้ว เบิ่งข้างดู ข้างงานนะ ยังแข็งอยู่นะ ยังแข็งอยู่บ่ โอ้ ยังเบิ่งข้างแหลมหรือบ่แหลมบุ นี่ไผ่นี่ก็ชื่อนี่ มีกรอบบ่ แล้วเราบ่หัวใจเจ้านะ คอยท่ากินอยู่เด้นี่แหละ โอ้ย ใจบ่ได้นะ อยากกินหัวใจพุ้นนะ เพื่อทำเอาหัวใจปิ้งสุกเลย เฮ็ดด้วยหยัง มา ผมชูนฮะ กินสดๆเลยนะ สุกแล้วได้ สุกแล้วบ่ แล้วบอกว่าปิ้ง มันคงบอกว่าปิ้งสุกแล้ว แต่ว่าเช้านี้มันกินสดๆสิโจ้ กินดิบไม่ได้ ลื่นมาห้อยเลย ลาบปลาก็รสดีได้ไป ซีนก็ สั่น ซีนสั่นมัน แต่ก่อนมาเรื่อยๆ วะ อยากเห็นได้ มึงหาเด้อแม่ ไปเห็นอยู่ทางครูบา เฮ็ดเอาเลยนี่ ซอยเอาเลยนี่ ลาบบ่ เจ้าน่ะตู้เย็น ลาบบ่ ว้าว จ้ะ เอ็ดสุกแน่ สุกแน่ ดิบแน่ นี่เพิ่นว่านะ ผู้หญิงกินดิบบ่ ผู้หญิงกะ ผู้หญิงน่ะกินดิบบ่ได้ กินดิบบ่ได้ ผู้กินได้ ผู้กินบ่ได้ เฮ็ดดิบแน่ สุกแน่เนาะ แม่น ส่วนหลายกะสุก ตุ๊ ก็เก็บปีกไง ซีนมัน คือเรานี่เฮาสองคน เออ แม่นแหละ พอดีแล้ว เอาเรานี่ นะ ยังไงซอย ลักหมูซอย โอ้ ปีกมันใหญ่เนี่ย ปลาคาร์ฟหมูซอย อันนี้ของบ่าวคำศูนย์นั่นเนี่ย จองไว้แล้วเนี่ย นี่ ปีกหัวใจมัน ปีกยานี่กะ ผู้เดียวเฮาเล่าผู้แรกกับบ่ปอง กินอิ่มกันยังออกมา ชิ้น โอ้ ชิ้นขามันแดงต่องเนาะ โอ้ ได้กินเทื่อเดียวโลด เทื่อหน้าเขาไม่เชิญมาได้ เอาจนเอาเทื่อหน้าจะเบิ่ง เออ เทื่อหน้านี่เบิ่งเขาเอา พวกนั้น โง่ตัวหนึ่งหัวใจไม่เห็นเขาหายได้ เขาปบได้ เอา ยิงก่อน หายบ่ งอกแล้วนะ ไปที่อยู่นะ เอามาเลย ไปแทนเจ้า อันนี้ตัวเดียวอันเดียว เออ ไม่ได้นอนโลดมื้อแลงนี่ ตกลงแต่เขาก็ซ้ำเดียวแล้ว ไปลองก่อน บอกกับเจ้าญาติว่าตายมันญาติค่อยมานี่นะ กูเพิ่นไปไทยแล้ววันนี้ เพิ่นบันแล้ววันนี้เนาะ ตั้งคน แล้วแต่คอยฮะ บ่ได้นอนเลยเด้อ แข้งนั่นกระโดดได้นะ บักกระโดดได้นะ แข้งละนี่เลย นี่มาอยู่เอ้ย นอน ในห้องน้ำแล้วนั่นน่ะ โอ้ ฮะ แช่น้ำแล้วมันดีบ่ ลองดู เป็นซ้ายเป็นขวาแล้วไป ไม่นอนได้มาแรงนะ แม่เนี่ยกินยาฮอดไทยแล้ว น้ำเมฮอดไทยเอ้ย ปั่นเอา ปั่นเอา จุ่มเห็ดตาบพี่น้อง ก็ยำมีชื่ออีกเลย กรุ้นไปกรุ้นมาอยู่ คือของพระเจ้าหัน ยำบ่ถือจักเทื่อว่ะ เออ กึดกึดกึด ปิ้งซี้น โอ้ เกือบคักอีหลี บรรยากาศก็เช้านี้มานั่งเผาอีกแล้ว สบายดี สบายดี บ่เลยมีซี้นนะ ไม่เห็นโลด เอ๊ะ ปิ้งหัวใจจะปิ้งมาจะมีชุกอยู่ เพื่อเอาไปไหม ไม่ห้อยเอาไปนะ โอ้ ค่อยหาทาน เออ ทางพี่ก็แผนกแม่ครัว 71 ช็อตได้แต่ 5 ล้านกว่า ล้างคักหลายหมดน้ำโน่ได้ อ้าว เอาหาทอดทิ่มก่อน เฮ็ดยังสูงกระเบนยก มียังสูงเอ้ยเด้อ แผนกแม่ครัว อันนี้ ต้มน้ำเอาไว้ต้มเครื่องท้องก่อนนี่ ต้มเอาไว้ต้มเครื่องใน เอาเขาย่าเด้อ เฮ็ดเฮินไฟ เฮ็ดเพื่ออยู่ เฮ็ดหลายก็เนาะ ต้นขาลาย ดังไฟ โอ้ คือว่าแล้วเท่านึงเลย แล้วนะ สีสันมัน ดังไฟวันนี้นะ คือว่าดังไฟ เฮินไฟก่อนนี่ก็วันนี้ว่าเฮ็ดเฮินไฟละ อย่าดัง ก็ดังหลายบ่อนก็เนาะ มาแล้วล่ะมื้อนี้ มื้ออื่นก็ได้อยู่เนาะ ได้ไปดินเนาะ ฮะ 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 เอาไปเถอะนี่ อ๋อ เอาไปเถอะนี่ แซ่บแล้วนี่ นี่แซ่บเนี่ย เอาไปปิ้ง นะ เพราะว่า สองคนเฮาเล่าเฮา ไม่ปิ้ง เฮาเล่าบ่ เฮาเล่าเลย บ่แล้วเฮาป่าดุกับไม่ปิ้งอะ เอาแบบอยู่ป่าแล้วเนาะ ธรรมชาติ ธรรมชาติ โอ้ ธรรมชาติ บักใหญ่เลย ไปป่าปิ้งกินหมูป่า ธรรมชาตินี่ ธรรมชาติล้วนๆแล้วนี่นะ ปิ้งบักใหญ่ โอ้ ขาดเป็นเลยอย่างนี้บ่ ไอ้ ละ นักมันเป่ากิ้วโอ้แม่ มันพออะไรสองปีไม่ได้ดู เออ น่าเฮ้ยประชุม กระป๋องน่ะ ป๋องจ้าป๋อง อ่อนเลย ยันหมูกินน้ำอยู่นี่ไง เออ มันสุกคักๆก่อน นี่ไม่กล้าใช่ไหมนี่ สุกแล้วบ่ เฮาสุกแล้วบ่ สุกแล้ว ไปสูนเอาไว้ครับ โอ้ พอดีแล้ว อันนี้เด้ อันนี้เด้ สุกแล้วบ่ สุกแล้ว สุกแล้วนี่กะ เฮ้ย เอาส่งพริกเลย ไปปะ เอาเหล้านะ เอาเหล้าบ่ เอาเหล้านะ นี่ ปิ้งมานี่ มาเริ่มขยับเอาเข่งก็ได้วันนี้ชูเนย นะ อยากไล่กินแท้เนาะ สุกแล้วเด้นี่ เอ๊ะ โอ้ย เรื่องเอาสุกก็ได้นี่ เอ๊ะ สุกพอละ สุกพอแล้วอันนี้ แซ่บอยู่เด้อ ธรรมชาติน้ำตกก็บอก ไหนพวกงู สุกแล้วปิ้งกะ ปิ้งเพื่อจะว่า ปิ้งบ่สูน ใช่เลย ปิ้งบ่สูนบ่นี่นะ มาเด้อ เอาเลยล่ะ เอ๊ะ คนดงคนป่าล่ะนะ ฮ้องอยู่ ตัวตอนกะ ฮะ เดี๋ยวมือเอาเลย มา ลูกโลเลย แบบนี้แซ่บ ใจ มาเรื่อยๆ มาเรื่อยๆ หัวใจก่อน ใจแล้วนะ น้ำหนักขึ้นกว่ามื้อนี้ละ หัวใจมันอันนี้ ข้าวติ๊บใหญ่นะมดบอก ติ๊บข้าวมา เออ นั่นนะ ข้าวนะ แล้วก็โคมนะ เดี๋ยวติ๊บข้าวมา เฮ้ย ข้าว เออ ข้าวสองม้วน เจอในอีกเออ มามาครับแล้ว เอาแล้วเออนั่นนะ เอาเอ๊ะ เอามานี่ เอามาเฮือนอันนี้ เอา แม่โก้มันเสิร์ฟแล้วนี่ ลาบมาชิวนี่เนาะ ลาบนอนเพ อันนี้บ่ลาบนอนเพนะ เฮาทันได้กินข้าวอยู่ โอ้ มามา หมู่ว่าอิ่มแล้วโลด หมู่อิ่มบ่กิน เฮากินนะ นี่ อิ่มมาแล้วนี่นะ เอาไหม มา ก็อิ่มแล้ว ยังแต่เฮา กะหล่ำดิบเฮานะ นี่ จัดหัวหน้าร้อนยังแต่เฮาเลย กับอ้ายนะ นี่ หัวหน้ากองก็อิ่มละ อิ่มแล้วนี่ก็ยังเรื่องยังแต่เฮานี่นะ อันนั้นดิบก็กินอยู่นะ นั่นแหละ ไป ขอพี่เขากินจับๆแจ๊บๆ เออ มันอิ่ม กินอิ่มแล้วพวกเราลงนอนพวกเรา เพียขมๆ เอ๊ะ เลยไปเปิดตัดผมผมว่าเอ๊ะเลย พอมัน เอา ตอนนี้ก็ทีมงานเฮากันน่าจะค้างงานมาแล้ว พักผ่อนก่อน มีแต่เสิร์ฟน้ำเสิร์ฟในนะ น้ำหัวเสือ หลังพุ้นก็มีเสียงตู้เสียงเพลงแหน่จักหน่อยนะ ทางพี้ก็มันเอาปลาซิวอะ สบายดี สบายดี ว่าจะนกกับมีดอยู่ บ่ โม่ ปีนกลับบ้านบ่ บ่ ปีนจ้อยนี่แหละ แกม ทีมงานยังสิมาอีกบ่ เขาบ่ไกล เจ้าแหละ ตัวนั้นจังได๋ คันนี้มาเฮาเอามือได้ เออ มาเอามือเลย เข้าป่าแล้วจังได๋นี่ คือป่านี่ เข้าป่าบ่มื้อนี้ โย เข้าป่าก็คือนี่ เอาปีกนี่เฮาไป เออ เพ้อเลยครับ ไปเฮาเข้าดาวอยู่ป่าครับ คันบรรยากาศคักแน่เนาะ ปีใหม่พักผ่อน ส่งท้ายปีเก่า ต้อนรับปีใหม่ ปีงศีล ซอยเฮา เจ้าของเขาเมื่อล่ะ ซอยเฮา ปีงบักใหญ่ ปีงบักใหญ่ ศีลบักน้อย เฮ็ดเตาเทงจักบ่ได้ เบิ่งลมได้ เอ้า น้ำแข็งก็พอดี อีท่านได้กินได้หน่อไม้ดีเนาะ ยังสิเลิศแก้มนะมันนี่นะ โอ้ย ฮ้อนเด้ ฮ้อนบ่ ออกมาใหม่ๆ ฮ้อนนะ เจ็บได้เลย หมูฮ้อนเดียว ซอย โย หมูปวดกองเลย เออ ขี้ฝุ่น อย่ามาละ ฝุ่นนะ ขี้ทั้งฝุ่นไปเลยล่ะ วันนี้เนาะ แต่บางทีกินแล้วมันซื้อยังละกันกินไม่ได้ หัดเนาะ หัดเนาะ ทั้งซอยทั้งเย็น พอดีแซ่บ เอาไปเสิร์ฟ เสิร์ฟตัวข้างนอก ที่ว่าได้เมนูมินี่พี่ ต้มหอยหวานนี่สิ วันนี้มาซอย แม่น้องตีมาซอยปิ้งซี บอกคำสอนนะ ปิ้งแล้ว แล้วก็เมื่อแล้ว เลยอยู่ น้ำแข็ง จิตใจงามได้ บอกคำสอนนะ ปิ้งขมูแล้วก็เมื่อ ปิ้งผู้สาว ตอนนี้ อันนี้จะไว้น้ำแข็งนั่น แม่น้ำก้อน แม่น้ำก้อน แฮวเฮาบ่ได้ดีได้ โอ้ อันนี้จะได้เฮาเลย ถนัดในเรื่องแกะเบ เออ อีนี่เพราะว่าเฮากินอยู่ ลิ้นเลย กว่าสิได้เย็นแต่ละ ผู้สาวหม้อ เอาไว้แล้วบ่นี่นะ ผู้สาวหม้อคอ เย็นนี่เลย เต็มปิ๊ก เดี๋ยวจะมาไปเจออันนี้ รอบเลยไปรอบเต็มนี่เด้อ เม็ดสองล่างเจ็ด มื้อนั้นเนี่ยจะบ่จังล่างเฮิ่น มอนมาให้ลายนึง ล่างนึงมีสองล่าง ผู้ร่วมทั้งหมดนะเนาะ ตอนเฮาอยู่กินเนี่ยนะ งดแม่โกบิลงเลย แล้วลงบ่ได้แต่เฮาในอันนั้น มีมื้อเลย เฮาในไปทักเขาก็ได้ เอ้ย ไปมะนาวก็ได้ ปิ้ง เขาจับก็ได้ เห็น จักเขาถามเห็นบ่ เป็นคนขาย เป็นคนขายเขาต้อง เดี๋ยวเขามีอันนั้นไปเลย เขามีสนิทเดียวไปเลย แล้วก็ มา ตอนเขาขายมาตั้ง เขาขายอยู่นี่ นั่นมันนี่ อ้าว วันนี้ก็โล่มโตง ตั้งวงอยู่พี่ได้มานี่ ได้ทีนะ จ้า พร้อมด้วยเจ้านุชบัดนี้ล่ะ เริ่มได้ทีแล้ว ทีนะ เริ่มมีการจับไมค์ สารพัด เดี๋ยวจะเห็นแบบนี้เลยนะ จับไมค์ จับไมค์ ท่านลงตีนหม้อ จัดกล้องนะ ไปเป็นไปเอ้ย ว่าพี่สาวเก่าเรียน ฮะ เมาแล้วเปล่า หน้าจิต เออ ขอมา เดี๋ยวจะจับให้ จบ เออ ขอเสียง ขอเสียง เอายก ยก ยก ยกไป โอ้ เติมแล้ว ยก ยก ทุนน่ะ เมื่อกี้แมวอยู่ ทำได้ทีบ่ เติมมาหมดเลย สวัสดีปีใหม่ ยินดีนะผู้ที่สมหวังด้วยนะครับ ต้อนรับปีใหม่ ส่งท้ายปีเก่าต้อนรับปีใหม่พี่น้องเด้อ สบายดีทุกคน เอ๊ะ เฮ้ย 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 ชิ้นนี้เคยมาหาเด้อ เอาเสียงเอารอบจักบาทเด้อวันนี้เด้อ เอาไปจุดโจ๊ะจักบาท เออ ว่านี่ จังหวะเด่นก็มา วู้ บ้าน โอ้ จัดจิตจัด เอวมา เอวมา โอ้ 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 ธรรมดา โอ้ สเต็ปแอว โอ้ มาแล้ว จัดไป จัดไป เฮ้ย ก็เติมไปเลย เฮ้ย ก็ได้ แอวมา แอวมา เออ โหดีนะ เออ โหดีนะ โอ้ จำวัยรุ่นน่ะ ดีดแล้วเด้ รอบนี้บ่าวจิตเมา วงนั้นก็ตั้งค่ายได้นี่ อ่ะ โอเคพี่น้อง ตอนนี้บ่าวคำสูนก็ออกมานอกนะ ออกมาปลดทุกข์จังหน่อย เนี่ย ตอนนี้ทีมงานก็เมา พอดี พอดีเมาแล้ว ทางหลังพวกก็เซ็งกัน มีทั้งเพลงแดนซ์เพลงหยังนะ เมาละ แต่ละคนก็ได้ สำหรับคลิปนี้ก็สุดท้ายท้ายสุดนี่ก็ขอฝากไว้ส่ำนี้ก่อนพี่น้อง ขอบใจเอฟซีทุก หมดทุกคนเด้อที่เข้ามาติดตามแล้วก็รับชมเป็นกำลังใจให้บ่าวคำสูนนะ ก็ขออวยพรให้เอฟซีปีใหม่นี้ก็ส่งท้ายปีเก่าต้อนรับปีใหม่ก็ความเจ็บความเป็นเนาะ ความทุกข์ความโศกความเศร้าก็ขอให้เอิ้นตกไปในปีเก่าเนาะ ปีใหม่ก็มีเอาแต่สิ่งที่ดีเข้ามานะ ขอให้ร่ำๆรวยๆหมดทุกคน อย่าเจ็บอย่าจน ฮั่งๆมีๆทุกคนนะทุกคนเด้อ พี่น้องป้องปาย รวมทั้งบ่าวคำสูนนำ สำหรับคลิปนี้ก็บ๊ายบายพี่น้อง คลิปหน้าเจอกันใหม่ สำหรับคลิปนี้ สบายดี